练成熟，证据被谁躲藏？尽力撥开，只得迷雾与烟幕。案在布局疑案，线索被谁封锁？查阅层层揭破，流行里仍确凿。无论这天真相未来。神再怎隐藏做作，仍难被识破。如若这段真相未来，也要走过一切的坚持，偶尔或互助。痛也要记得，不要下沉，度过这一刻，能冲破。ป้องสไลชิมนะคะครองเกดามันบ้านเต้มีนสาสับไตรชัยเราเคยนักกำลังการแทนเศร้าไซจิการในเขตตะการก็นั่งสวัสดิ์พิบเตอร์บานพลังดูสายพลึงเตอร์ตอพิมเตอร์หนึ่งบุตรต้องระบอกันบ่อยในจมูกยืงรีบจำลุยมาเลียนดอลลาร์มาลูกเกินทั้งไงสายดีอันเอ็มมนุปร้องกูตายเฉียบปกระบอกมันเป็นจุลเมื่อเทศกาลมาเพียบเกย์ตายตามด้านพลังระบอกโกดามนเซ็งๆนักธรรมดามาโดยจีเนตราทำเย็นเต้ลูกป้าเนี่ยนะดอลลาร์อย่างเอ็มมนเมาดรฟันเมื่อเราเคยสารทิศนำไปโดนจันทร์ในขนมชีมบอลเนี่ยสลับกับรัฐเวียบุญดองหรือดกทอมดาเวียเชียประเภทสำหรับตบเจียดกาลชมบะปราหรือกับรัฐเวียไอ้นอมออยสัมเพียดเชียมทะเลจกคลังมันพลายเต้ดะเกวิลมกนู่การตบกาลชมสำหรับแต่เนี่ยได้เมียนจึงงือใบดงหนึ่งเลยเชียมตะปนนอจนรอมกรุเมียนจึงงือนี้ขนมประวัติจึงงือเต้กำลังตราปีมันตีเป็ดบางหันทาเนี่ยสลับบานเฟอร์กาเป็นนัดสกปรกปีไข่มุนแต่อีซีจีบางหันทากรุบยังธรรมดาทีบ้านเนี่ยสลับมันตรการทนามนิตีเกย์ประหารเจตระบมปนอ้อยสลับให้ยังไงลูกอีบ้านรัฐพาปีสนามสบายเชิงนู่นให้ตมหงตั้งปีสัตย์สำหรับมนุปราสายใบนังสายปรำขยำเปรียบเทียบตั้งปีนี่จะมวยนังสบายเชิงระบสามก่อนฟังมันตรคณิตีเพื่อจะอดให้สามก่อนฟังตมหงสายมวยตีอาจจะเนรุ่มกับนัดเซิงตีเนาะลุยบริบาลประดิษฐ์กล้องร้านลานให้สร้างก่อนฟังบักลานเลื่อนระหดมาแต่ฟังระบอกเก๋ในแต่มันไอ้เมื่อเธอโดยเจียกาสลับครุ้นลุยแซดเดอร์คืนในขนมกันดังสวัสดิ์เพียบเตยขณีไม่ชมวิกสายต่างนี่ประกาศจะไปชมวิกขณีให้โดยชนิดสร้างก่อนฟังจีนับโดยกันดังได้นอมไอจันซิลสลับได้สากาช็อจันติงเรื่องทนายลูกซ้ำในขนมลานยังไม่หายวิสต้าจะทนายเบกลิดสำหรับบัมปิ้งอิเล็กโทรลิตเมื่อสารเทียดปะปอลนามุยเต้แต่ยังเราเคยสารเทียดนำไปดองจะจานในขนมกาแฟระบอกกี้ราดน้ำลึกกำลังอาจนอมออยสเปียดเชียมทะเลจบพลิมพลิมวลมกหรือแถมแตงสลับเทียนโดยชนะกรุธนาจราจรนุคือมอปปี้กาแฟทนำไปดองจะทนำแบบบ้านปีไปเจ็บบัญชีอ้างชีจมือรำไรระบอกกี้เต้ตามมิงกิเลทนำจมูกกาแฟนุได้ระเบียบนะประกอบจะมีเนจังโยกาแฟมอปบัมบัดจิตทนำให้ตามในสมาร์ทนู่นเมื่อเติมมันโดยที่ยกเลยมาวิ่งใช้เมื่อกี้พ่องนะบุลีไม่เรื่องไอ้ไม่เรื่องไอ้ยังสัตว์ตะชื่อกระดาษที่ลีไปเจริญพินิจลูกที่ไม่ลึกช่องที่ทางซิงกรุ๊ปปุ้งสถานะก้าเอาฉับเลยจะหลบพิบัติให้สิบใบสิบใบหายหลังเป็ดเก็บโดกระตับเลยให้เมื่อกี้ฉันตามจะหลบพิเนื้อหนับเส้น
អាឡូដុកទ័រហ្វាន់សួស្តីលោកជីខ្ញុំគិតថាការស្លាប់របស់សាំផុនហ្វាន់ចម្លែកណាស់ខ្ញុំរកឃើញរឿងក្តីស្តីគ្នានៅប្រទេសប៉ាតម៉ាក់7ឆ្នាំមុនមានអ្នកជំងឺស្លាប់ដោយសារជាតិពុល2ឆ្នាំទុកជាតិកាល់ស្យូមហើយមិនអាចសង្គ្រោះបានដូចនឹងករណីស្លាប់របស់លោកសាំដែរសាំផុនហ្វាន់មានលើសជាតិឆ្នាំជំងឺបេះដូងសម្ពាធឈាមគេធ្លាក់ភ្លាមក្នុងពេល1ម៉ោងបន្ទាប់មកក៏វិលមុខរួចក៏មានគ្រោះថ្នាក់ទោះបីគេអត់មានរបួសលលាក្បាលថ្នាំសម្រាប់ទប់ជាតិកាល់ស្យូមនៅក្នុងឈាមអាចធ្វើឲ្យគេគាំងបេះដូងបានទោះបីប្អូនស្រីគេសុខភាពមិនសូវល្អតែខ្ញុំគិតថាវាច្រើនពេកដែរខ្ញុំរកឃើញថ្នាំនេះនៅក្នុងផ្ទះយិនលឺភីងគេមានទូសម្រាប់ដាក់ថ្នាំនេះតាំងពីថ្នាំគ្រុនផ្ដាសាយសម្ភារៈសុខភាពរហូតដល់ថ្នាំខ្សោយសាច់ដុំនិងជំងឺពុកឆ្អឹងគេមានទាំងអស់ប្អូនប្រុសស្រីខ្ញុំសុខភាពទន់ខ្សោយខ្ញុំធ្លាប់ធ្វើគិលានុបដ្ឋាយិកាដូច្នេះដឹងខ្លះពីថ្នាំប៉ែនខ្ញុំតែងមកខ្លះទុកគ្រាន់សកូត្រែងត្រូវការបន្ទាន់ទូប្អូនស្រីគេសុខភាពមិនល្អខ្ញុំគិតថាវាច្រើនពេកដែរគិតថាគេមិនស្រួលមែនទេយិនលភេងធ្លាប់ធ្វើជាគិលានុបដ្ឋាយិកាពីមុនវាអាចទៅរួចដែរដែលគេមានថ្នាំនេះខាងឃាតកម្មក៏និយាយដែរមុនពេលគ្រោះថ្នាក់លោកសាំកំពុងដឹកលភេងទៅកន្លែងមួយវាអាចទៅរួចដែរជាគេករណីស្តៀងគ្នានៅមន្ទីរពេទ្យ7ឆ្នាំមុនអាចទេថាជាគេដែរចំណែកគិលានុបដ្ឋាយិកាដែលយាមពេលនោះគឺយិនលភេងយិនលភេងជុកលុយនោះហើយក៏ទៅបាត់ពួកជិះកំពុងតាមគេពួកយើងមិនទាន់មានផតាំងរឹងមាំចំណែករឿងក្តីនេះចាត់ទុកត្រឹមជាកំហុសបច្ចេកទេសធម្មតាក្នុងវិជ្ជសាស្ត្រតែខ្ញុំគិតថាវាមិនមែនរឿងចៃដន្យទេចាំខ្ញុំស៊ើបបានដំណឹងអីប្រាប់ខ្ញុំអរគុណយកសំណាក់ពីគ្រប់ដបឆ្នាំទាំងអស់ចូលមកលោកប្រធានទូរស័ព្ទទាំងពីររកឃើញនៅក្នុងឡានសង្កហ្វឹងមានប្រវត្តិខររវាងបងប្អូនគ្រូសាជិនតើគ្រប់ចាំងនិយាយតែរឿងឡានទេមានសាយទីដែរទេជើងឆែកហើយមានតែរបាយការណ៍ពីការជួចជុលឡានទេវាមិនគួរជាទូរស័ព្ទតោះខ្លួនគេឡើយទូរស័ព្ទគេមិននៅក្នុងផ្ទះនៅក្នុងឡានប្រហែលជាត្រូវជិនលើភីងចុះទៅឆែកជាមួយក្រុមហ៊ុនទូរស័ព្ទរកលេខផ្ទាល់ខ្លួនគេលើតៃសីហាខាងត្បូងខ្ញុំស្គាល់ផ្លូវនេះអរគុណលេងបាត់ថ្មីដែលឯងរៀនថ្ងៃនេះមកបងផ្លិចយកតែឫឈើមកឲ្យឯងចាំទីនេះហើយណាក្រោយពេលបងលុយរំលោះប្រយ័ត្នផងណាធ្វើតាមគេចង់បានទៅកុំបារម្ភខ្ញុំនឹងនាំលឺអ៊ីងទៅផ្ទះអេមានសម្លេងអីនៅខាងក្រោមមានជាប់អីទេដឹងមិនមែនទេចាំតិចលោកពូខ្ញុំគាត់ហ្វឹងណាប៉ូលីសស្គាល់លេខឡានរបស់លោកពូហើយពួកគេជិតទៅហើយឆាប់ឡើងទៅណាខោតលេខសាំងគាត់ហ្វឹងមិនចូលទេប្រហែលជាបាត់ហើយរូបមិនឃើញលេខរបស់ជិនលើពេញដូចគ្នាគេដឹងថាជើងត្រីមបានល្អគេមិនបាត់ទូរស័ព្ទទេលេខតខ្លួនរបស់សាំងកនហ្វឹងបញ្ជូនសញ្ញាចេញកាលពី10នាទីមុន
นื้อห้องซุนเนื้อเย็นล้งรู้ก็ได้เต้ประหารจะปุ๊กเก้ตดอลกูดาวหายรู้ก็บัดรีบจำเต้ตีนุหากทางซินายมาช่วยได้ทางซินในขันุจะไม่ได้ช่างชี้จุ่มวิ่งปีไปดองหายมันเคยเนี่ยนาเต้ใส่เมื่อนี้ไอชี้จุ่มวิ่งหายเกมินกับนุ่มไอจะมวยหนึ่งสังก่อนฝั่งเต้มันเนี่ยจ้องชอบสำหรับมันเนี่ยเตี้ยมันเนี่ยเตี้ยปุ๊บปุ๊บเลยสลับทางซินโจ้แต่เมื่อกลางคืนตุลทรัพย์สร้างกอบฝังบักขึ้นแกตัวหมอกช่องตัวตัวบ้านตามเพลินอ๋อเจอชุมวิทย์เจอมันตอนคืนจิ้มเล็บพิงตี้บ้านในถ้ำมันเป็นจักรูดายไล่คือประหารจะบอกเจ้าตุลทรัพย์ในกลางน้ำมุ้ยน้ำใบบุ๋มใบดันประหารจะเป็นไฮพอลได้คือปลาตุลทรัพย์ระบอบสั่งคือเขาเตยจนจะหุยปลาตุลทรัพย์ครูไหนคือประหารจะรบเมื่อกลางได้เตยจูบให้ตุลทรัพย์ทั้งปีมาจบเนจิมือการณ์ในสร้างเกือบหิงกู้แต่บ้านกอดนุชชัยมือแท้บ้าเกลอกเพลย์ไต่สู่หาขังตบงมูลนิติมุ้งลูกแป๊นายแอนนาลูกแป้งกบารมฉันบอกตัวรถสับตามเพลย์ให้ปุลีตามฉันมาบ้านตีลูกแป้งป้าขี้ป้าปวดยืนตึงใบเนี้ยป้าฉันช่วยบ้านฉันช่วยให้ฉันอดบ้านแกฉันมารอเลยเหมือนบ้านฉันปฏิจังสมโตปาแมนชุบเยือบ้านกาตึบ้านเลยให้หนึ่งนาตินี่เอ๊ะจังเลยเอ๊ะช่องจังเคยเกมอนสันเอ๊ะยืมมือสันบนหนึ่งยืมตื่นชุบสันเพื่อมาช่องดังทันเลยเอ๊ะในรู้ชุบก็เรื่องชุบเกตีนะน้องช่องจะชุบเนียงตังลูกนี้เมื่อระบุได้กับบัตรเลือกนองระบอกเก๋มันดอกต่างหามหรือก็จีบจอดเต้ไปไปหายกล้องจมูกชับทางบาดเตียนยินเลยผมคลาดกิสลาบัดเฮ้ยกงคลาดไอ้สวัสดิ์พี่ไปปราบชะเมามนุษย์มีหน้าไปกันแล้วกอดสลับแต่เจ้าม้าคลุนสับแต่เชียมกอดท้ากอดนั่งสลับเจ้ามวยขยมขยมรังกอดให้กอดกอดแรงกำรักด็อกเตอร์ฟันรุ่ยไฮนะลูกจีนผู้ยิงบ้านประมูลสำนักปีมอดนังเชียมระบกเกให้เนสซอลปึงโลกให้ออกกูไหนฉันนั่งทำมันกูรุมเล็กเรื่องดับมันการล้างที่มินเตนิงที่ดันดังกาบเพิ่นโดยฉันนั่งกูแต่ปราบช่อมทำมินเอาไปการล้างไอ้เปิดประกอบได้แต่เนื้อบ้านทั่วไปคลาจนจูฮุยนอมเนียงเต้ได้ระเบียบนาได้เต้บ้องใส่ขยำจนแต่เมื่อปอนปรักขยำขยำกำปองเรียนในขนมอันตมเป็นนู้สับแต่เลือดเสียเสียใส่ขยำก็จนแต่เมื่อขยำเคยหลบป่าวิกบ้าเสียวเสียวดอยปราปีนเสียวเสียวหอเชียมคลังนะขยำคลาดไปก็โจตะขนมบรรทุกฟิงใต้กอดตำลีโจมาขยำกันกับบัดสำรับจัดพลายเชยดำใบกาปีคลุนไอใต้กอดดันดามปีขยำเตยรุ่ยหายกอดเถื่อไอขยำสันลำไปขยำดังคลุนหลังขยำเตยจองเตยหายตาคือเถื่อบาปนิ่งนึกหลังที่กอดอา
อยตักนึ่งมีกุ้งปองขยำตายมันในเย่จมูกขยำจานตีนี่มันคืนถ่าก็มันคืนได้อ้อนก็จ้องพนักระบักขยำจินขยำมันดังท่ามีนเรื่องไอตีจังนึงทื่อไม่ตื่นมาเก็บบ้านขยำมีนอารมณ์ท่ามีนเกยกุ้งปองลีขยำตายมันดังจีลูกปลาหรือก็อ้อนกลายเป็นเรื่องตรึกจับไทยนู่จันเสียบจีจิมจดกันนังไอ้กีช่วยตายตรึกเฉาะสลับตามในจึงรอขึ้นสังกอฟงจีนับดูกันนังนู่กูได้รบกีคือจีบองใส่นิ่งมันอาตีก่อนฟังมันแมนแบบนี้ตีกอดมันเถอะแบบนี้ตียึงก็รอขึ้นถ่าสังกอฟงบันเตะตรงจีมวยนังจึงช่วยปุ้ยจึงชื่อจะถ่ากีรุ่มกุมนัดขี้ฮัดไอ้กีเถอะแบบนี้ด่าปุ้ยจึงกลายปีบอมนองรบกีนี่มันกุมนัดไอ้ได้ตีหรือมือกีฉลุกนี่จีมวยบองใส่นิ่งหรือมือกับปุ๊กคิดชลุกนี่เรื่องลุยตำแหน่งตำแหน่งเอาไว้มุ้ยตามปันขยำสลังคณีจะมุ้ยก่อนฟังประมาณขายหายแต่บองใส่ขยำตั้งใจจะมุ้ยขยำนะขยำมันเห็นปรับกอดตีก่อนฟังมันสบายจัดเรื่องนี้ตีแต่ขยำมันเจือทักเกินรุกนี้รุกขึ้นในขนมกระทะบองสไลเนียงคิดดังปีสนาหารบอเนตังปีคิดดังทากองฟงจ้องสำหรับกีดูชนะกิลุยดาทนามกีมุนบองสไลดาทนามกีโจกอนฟังจะมาใช้กีมันไอเตะให้กีเนนะกระไรตะปูทนามกีจุกรุษนาจราจอสลับบัตรให้มินสนามสบายจึงปีนึกลายกัดหายมุ่ยเชื่อบอยจนเชื่อหวยหายมุ่ยติดมันดังตีลูกอีลูกอีสุดสุดเลยลูกรู้ยันเลยอินเตอร์บานมันจุหายตัวพอตังในขังกรองพองบัดบังทน้ำแต่งนี้เราขึ้นขนมตูดทน้ำเราบอยเย็นเหลือพิงเวียดดักวิตามินใต้ในขังขนมเวียสเตวอเตริกวอเตริกเจ็ดทน้ำตังวีปราสำหรับจมื้อและชิมหนึ่งตักโจซูนเย็นเหลือเองเมียนสำเปียชิมเตี๊ยบหนึ่งคว้าชิมกระห้องทน้ำนี้ช่วยเกี่ยมบัดบังตีเมียนตะการแต่ทนเท่าเย็นเหลือพิงดักทน้ำวอเตริกในขนมดอกวิตามินชุบาเชื่อสำหรับอัลโอนกีปราไฮคิดทั่วดำไปอย่าไว้เตยการปราวอเตริกเลือกจำนวนระยะเปลยูไอทั่วไอสเปียชิมสักดมจกซาวปีบะดอดดังแฮมหรือไทม์เตียงคอยกระเลียนเตี้ยเอ๊ะปอนปราเกย์ยันเลือดซิงกำปองเด็กเลือกแกรปรู้แต่คอยกระเลียนไอมาปิดทำนี่เต้ด้วยนิ่งยัยยันเลือดพิงกำปองตาบมปูเกย์ยืดยืดตาเขี้ยมเคยระบายการระบายยันเลือดเองกระเลียนเกย์มันไอเต้โลกเราเคยทำในขนมลานระบาดซ้ำก่อนฟังไอ้น่าระบายกายช่วยได้นิ่งปอบการชุ่มอกุลปราทนำวอเตริกเลือกกำรัดไอ้ถวายบัดบ้องลุ่มนังตักเอเล็กโทรลิตขนมคลุนแต่ทนำบิกลิตไอ้บ้องเป็นเจ็ดเอเล็กโทรลิตบ้านให้บันทอยอัติปอลระบาดวอเตริงบะบิกลิตเตรซ้ำก่อนฟังเต็งมาเอายินเหลืออิงมีในท่าเกิดดังท่าปัญหาจมูกทนำได้บ้องใส่เกออ่อยหายตาเกิดฟื้นเหมือนดังเชี่ยมบ้านวิเพียเลยเชี่ยมระบายเย็นเลยเองให้เชี่ยมระบายเกย์คือธรรมดาตีขมิ้นกาวสิการนางอบตีเมียนในแทเกย์มันบานการจุงงือมาหาริเชี่ยมตีจังเกย์กรนตาสำดายตีเชี่ยมกระทาเกย์ไอตาบานเนี่ยได้มันไอ้ดาบานระยะเปยูกู้แต่บัดสักดอมสเตอร์เตียงอ้อในเชิงขังกล้ามใต้เปย์เข้มบอมเชียมปีเย็นเหลือเองเข้มเคยสักดอมในเชิงเกทอมัดดาเตียงอ้อดูฉันยังแต่ตรงบานเฮ้ยแต่เนี่ยนะแต่เราปลิ้ดได้ปีกามงนุ๊กลาซิงบองเอ็งบองดาบานเฮ้ยปีเป็นในแต่ขมิ้นบองเพ็งบองหนามเมอร์ไทยไอ้เยี่ยงหนังดาจมวิ่งปีพับเลยไอ้หนังบานเธออ
លេងលោកជីងហេតុអីលោកមកទីនេះខ្ញុំបានឃើញកាន់អ្នកបើកឡានប្រមាណនេះរួមទាំងសង្កូវ្វងដែរខ្ញុំខលទៅគេម្ដងមួយម្ដងមួយទើបដឹងថានឹងហៅឡានទៅពលិមជនហោះគឺចង់រត់គេចជាមួយប៉ុនប្រយក្រៃពីរឿងមិនសប្បាយចិត្តជាច្រើនខ្ញុំចង់សម្រាកជាមួយលឺស៊ីងនៅប្រទេសថៃតែវាខុសច្បាប់ដែរមែនទេមែនហើយបងអេងសន្យានាំខ្ញុំថាយើងទៅដើរលេងវាមិនខុសទេបើចង់ទៅដើរលេងតែវាខុសបើចង់រត់គេចពីការដាត់នោះនឹងត្រូវបានសង្ស័យពីបទជាប់ពាក់ព័ន្ធនឹងឃាតកម្មជនលឺភីងសូមជួយសហការលោកប៉ាទេជាអ្នកសម្លាប់បងផេងមិនមែនបងអេងទេពួកគេប្រកាសជាយល់ច្រឡំហើយបងមិនអីទេកុំបារម្ភលោកគ្រូពួកយើងបានធ្វើតេស្តសាច់កណាត់12ដុំពីសម្លៀកបំពាក់របស់យិនលភិញមានតែឈាមរបស់យិនជូហួរប៉ុណ្ណោះគ្មានរបស់យិនលភិញទេមានតែឈាមយិនជូហួយណែបើមនុស្សពីរនាក់លាយឈាមជាមួយគ្នា DNA របស់ឈាមដែលតែជាងពិបាករកហើយខ្ញុំនឹងកាត់កណាត់ទៅជាតូចតូចហើយពិនិត្យយកសំណាក់ពីកណាត់បន្ថែមទៀតដរាបណាយិនលឺអ៊ីងបានសម្លាប់គេប្រកបជាមានភ័ស្តុតាងស្បែកជើងនេះរកឃើញនៅក្រៅផ្ទះវាដូចនឹងស្បែកជើងនៅក្នុងឃ្លាំងបែបបាត់នឹងបានពាក់វាទីវាជារបស់មនុស្សប្រុសហេតុអីខ្ញុំពាក់វាខ្ញុំរកឃើញសរសៃក្រណាត់នៅក្នុងស្បែកជើងនោះយើងក៏រកឃើញក្រណាត់ដូចគ្នានៅលើសំជើងរបស់នាងព្រោះតែស្បែកជើងធំជាងជើងរបស់នាងទើបបានជាក្រណាត់វាកលបែបនឹងនាងដើរចេញពីឃ្លាំងដល់ខ្លួនឯងទើបធ្វើឲ្យមានស្នាមស្បែកជើងខ្ញុំពិតជាមិនដឹងថាខ្ញុំអាចដើរបានទេលោកប៉ាដឹងថាគ្មានពេលគ្រប់គ្រាន់រញកង់ទៅក្រៅតើបគាត់យកស្បែកជើងចាក់ឲ្យខ្ញុំពាក់ឬគាត់បង្ខំឲ្យខ្ញុំចេញទៅជាមួយគាត់តើបតែពេលនោះទេតើបខ្ញុំដឹងថាខ្ញុំអាចដើរបានខ្ញុំបារម្ភខ្លាចលោកសង្ស័យខ្ញុំតើបខ្ញុំមិនបាននិយាយជុកកុហកទៀតទៅនាងមែនទេជាអ្នកសម្លាប់យិនលឺភីងខ្ញុំអត់ទេតើនាងដឹងជាមុនថាគេកំពុងធ្វើអ្វីបើនាងផឹកជាតិអេឡិចត្រូនិកបន្ថែមដើម្បីរក្សាសុខភាពពិតមែនទេដូច្នេះទាំងអស់នេះគឺពិតជាគួរសង្ស័យមែនទែនខ្ញុំធ្វើបែបនោះព្រោះខ្ញុំមិនចង់ឲ្យបងស្រីខ្ញុំជាប់គុកពីដាស់មកខ្ញុំស្រឡាញ់បងស្រីខ្ញុំណាស់តាមការវិភាគឈាមនិងធ្វើកសបច្ច័យបង្ហាញថាមុនពីបងស្រីនឹងត្រូវចាក់ក្រោយខ្នងនិងពួររបស់ជើងជហ៊ុយត្រូវបានចាក់ជាមុនទៅហើយសរសៃឈាមរបស់គេនៅខាងក្រោយត្រូវបានដាច់ដូចគ្នាពិតជាពិបាកលើកដៃស្ដាំដូច្នេះនេះជាអ្នកសម្លាប់ខ្ញុំមិនបាននៅទីនោះទេពេលនោះខ្ញុំមិនដឹងថាជាអ្នកណាទេរបួសជើងលើភីងជ្រៅណាស់ក្រៅពីការចាក់គូតែមានឈាមបាញ់ពេញនឹងដូច្នេះអ្នកដែលគេចាក់គឺពិតជាមានដើមឈាមរបស់នាងលោកគ្រូរបាយការណ៍ចេញមកហើយពួកយើងរកឃើញឈាមរបស់យិនលើភីងនៅក្នុងទីតាំងទាំងនេះ C4 និង E6 របាយការណ៍ពីសោនចេញហើយនៅថ្ងៃកើតហេតុលើខោអៅរបស់យិនលើអ៊ីងយើងរកឃើញស្នាមឈាមយិនលើភីងស្នាមឈាមក្នុងទម្រង់បែបផ្ទៀតមានន័យថាវាចេញពីកម្លាំងខាងក្រៅដូចជាការចាក បាទតាមនេះនិជ័យនឹងថាពួកនឹងចង់នឹងជាប់ហើយមិនបានផាបងស្រីនឹងទេហេតុអីក៏មានឈាមគេជាប់លើអាវនឹងប្រហែលមកពីដៃលោកប៉ាទៅប៉ាឈាមរបស់គាត់រត់យកមកប៉ាអាវខ្ញុំហើយប្របាយការណ៍បាននិជ័យថាស្នាមឈាមនៅលើអាវនឹងជាទម្រង់ខ្ទាតមិនដូចនឹងនិជ័យថាប្រឡាក់ទេហ
ฮัตไอ้นั่นในชีคอร์ดทิศขยำบ้านเถอะไอ้คอร์ดเต้กอดมันแมนชีมนุษย์ตีกรุบขณีกระทักเกจิบ้องใส่หล่อเมียนแต่ละสิ่งหนึ่งช่ำเตะดังท่าปู่ยังกระปูแต่ละท่านนรกยังเตะผักทำชกุดชกุนนำใบเอาเกสซาซาก้อนฮันนี่เติบเนียนสำหรับกีปลุกช่ำมันจังทว่าจะอุปกรณ์เตะเตะช่ำจังโดยขมิ้นใส่พิเศษตีนตั้งสลาเมียนหมดปลอรีบกาหายเมียนก่อนรีรีทไงกับนั้นสัตว์นี่ขย่มในระซาตกไอ้บ้านละอ๋อขย่มจองเคยนึงเปียกเวียกรุเปลขย่มกัดดอยคณีตายขย่มปัดจิตสลับมาบ้องใส่ขย่มดังยังจังขย่มพักไอเลตรอลิตอ่ะให้ไอ้ไทม์เตียดมาพวกยังมันต่อแบบนี้เตียดมันบานเต้ลูตราแต่บ้องใส่เนื้อบัดคลุ้นยังมันไอ้ในจมูกคณีบานเต้ยังสำหรับก่อนมันบานเต้แมนเต้บ้าก้าสำหรับบ้องใส่เนื้อเชื่อวิธีแต่มุ้ยขย่มเตรียมคลุ้นเฟือกรุเปลช่วยมันจะยอมมาเอาฉับมาวิ่งตีอ๋อคนเซลเซลบังสไลต์แต่เมื่อเลสิงไฮเซลเซลแต่แต่งอาหารไปประมาณช่วยมันฉับไล่ช่วยมันจังทว่าปวดจีมันสู้คลุ้นไปบังสไลต์นับเตะให้ไอ้กอดช่วยกันนั่งสบัดตะพิมแต่ลูกป้ามารำคาญพันการะบาดเย็นเนี่ยนะช่วยพังก็มันจัดช่วยมันจะยังช่วยไปช่วยมันเตะลูกจังไฟช่วยเขียมพองผู้ชิงดังเรื่องกราบปีนังไตรจึงจะหุ่ยจับเตะสังกับฟงแต่ตรงชมวยกี้หายรุมขี้ทั่วไปขย่มบรรจบบรรจบลูกป้าอาขย่มแต่ตรงแต่ก่อนฟังเล่นจังมีแต่เจ้าหายไอ้มันปีกาเตี้ยขย่มมันชื่อเตี้ยแล้วเพ่งทว่าขย่มก้อยกับไอ้รังแบบนี้ให้ขย่มพักน้ำปลาหอดเติบขย่มเตยเจ็บแบบนี้ป้าตุ๊กปู่ยังแต่งใบเนตในตาไอ้เหตุในเติบบ้องใส่ปลาปลาปู่ยังนำใบไอ้เกออันนั้นเป็นมนุษย์กันตะจันอันนั้นขย่มนั่นเลยสิงกันแต่เวทนี้เป็นป้ามาเป็นป้าก็จับจมรดลอยเตี้ยบ่ยิงเมียนลอยหนุ่มเตี้ยปู่ยิงกลางแต่หนุ่มนั่งสำหรับยิงหายช่วยขย่มนั่นเลยสิงพองขย่มในเย่จะมวยมันเพราะขย่มท่าขย่มมันไอ้บ้านเต้ขย่มนั่งปนเจอกรบยางตะเก้แกนั่งมันปราบปลิ้นเต้ฮัลโหลลูกปูขย่มก่อนฟังบลิ้งเราเคยเล่นลานปูให้ปูยังจะต้อนให้ฉับหลังจับก่อนฟังท่าบลิ้งกระพุ้งจะมาหอยต่อเติมฉับหลังยันเลือเพลงโยลอยมาเอาไม่เรื่องไอ้กาดล้างมันไปกอดมาเอากอดปลาปลาทากอนฟังเตยปลิจับหายแกเอาตุรสับตะกอดกอดทากอดนังเกิดปีปลิบานหายนอสไรจมวยลูกป้าแต่ไอ้กอดปุกายข้างในจีก็หันนะก้มเชื่อกอดไอ้ซาบ่มีปัญหาไอ้เยอะมันจังกล้าตีเวดาบานลอยหายเยอะในใจขณีจมวยหนึ่งไอ้น้อมเลือสิ่งจะรู้เนื้อไหลทำไมเตยจำดำนังล้อจนน่ะน้องเชื่อตะจูบไอ้เจ๊ยป้าหนีให้ถ้าเป็บ้านลอยให้เข้มหนึ่งบ้านเกมมาวิ่งให้มันตอนจบที่เด้อยืมมันจังเชื่อถ้าไอ้เบาปราณเนี่ยเซ็กแบบนี้ตีนี่มันยี่เราบอมโอนครูนายตี
ไอ้ก็มุขคันพวกเกติดพวกเกตระรู้ในครูนายน่ะพวกเกมันเตะกายทวีจีบองใส่เกติดเต้เองเติบบ้านตีป้าเตยจมูกซ้ำควันฟังแต่บัดองเตยเฮ้ยเฮ้ยขมิ้นสุดเกือบเปลืองชีวิตเองที่ปนตายในขมิ้นสุดสำหรับกี่บานไล ไอ้ละงงแบบนี้จ้าเลสิงวิงนี่ตรอกเมื่อเกินแล้วมันไอ้บานเต้ประหารมาปีขยำมันจังบานเขตกรในมัดฝึกบองใส่ขยำหายเลสิงเธอระบาดในมาไอ้นิ่ง
់អីងបងត្រូវរក្សាពាក្យសន្យាពេលបងចេញមកយើងដើរលេងជុំវិញពិភពលោកជាមួយគ្នាហេតុអីពួកយើងត្រូវរងគ្រោះបែបនេះខ្ញុំដឹងថាដល់ចំណុចនេះនាងមិនអាចលើកលែងបងស្រីនាងបានតែតាមពិតគេធ្វើដាក់នាងនិងលឺស៊ីងព្រោះគេឈឺគេមានជំងឺផ្លូវចិត្តធ្ងន់ធ្ងរពីក្មេងមកវាជាជំងឺខួរក្បាលអ្នកដែលមានជំងឺនេះនឹងមើលថែអ្នកផ្សេងមិនបានល្អទាំងផ្លូវកាយនិងផ្លូវចិត្តដើម្បីឲ្យគេពឹងពាក់លើការមើលថែរបស់គេហើយឲ្យគេផ្សេងចាប់អារម្មណ៍បងស្រីនាងឲ្យឆ្នាំទៅនាងនិងលឺស៊ីងក៏ដូចជាអ្នកជំងឺនៅមន្ទីរពេទ្យម៉ាក់ព្រោះក្នុងចិត្តគេមានអារម្មណ៍ចង់ឲ្យអ្នកផ្សេងត្រូវការគេតើបងស្រីប្អូនតែងឲ្យវីតាមីនប្អូនមែនទេមែនហើយចុះពេលនេះហើយមានបានធូរទេអត់ទេរាល់ពេលខ្ញុំមកពិនិត្យខ្ញុំឃើញសម្ពាធឈាមខ្ញុំទៀតទៅទៀតទៅខ្ញុំវិលមកគ្រប់ពេលគាត់ឈឺដូច្នេះខ្ញុំត្រូវលើកលែងគ្រប់រឿងដែលគាត់ធ្វើដាក់ខ្ញុំមែនមានហេតុផលពីក្រោយជំងឺទាំងអស់ជំងឺរបស់គេកើតនៅពេលដែលគេមិនទាន់ដឹងក្តីគ្រប់គ្រាន់គេត្រូវទទួលភារកិច្ចជាឪពុកម្ដាយដើម្បីមើលថែនាងនិងលឺស៊ីងពេលគេកាន់តែគិតគូរគេកាន់តែចង់ធ្វើឲ្យបានល្អពេលនោះសម្ពាធកាន់តែខ្លាំងទីបញ្ចប់គេទៅដល់ផ្លូវទាល់មិនអីទេមិនអីទេឯងខ្សោយសាច់ដុំដូច្នេះឯងដើរមិនបានទេបងតេងរទេះរុញថ្មីមកឲ្យមើលស្រួលខ្លួនទេកុំពិបាកចិនបងនឹងឈប់ធ្វើគិលានុបដ្ឋាយិកាបងនឹងនៅជាមួយឯងហើយលេងជាមួយឯងអេឯងចង់ធ្វើអីអង្គុយចុះមកបងស្រីខ្ញុំគិតថាខ្ញុំអាចដើរម្ដងទៀតបានហើយដើរឡើងវិញយ៉ាងម៉េចបានអត់ទេមុននេះឯងមិនស្ដាប់បងទេឯងស្ដាប់សម្ដីណាធ្វើកិច្ចការផ្ទះទៅវិញអីអូនដើរមិនបានទេតើមានការលំបាកទេចំពោះការរស់នៅប្រចាំថ្ងៃអត់ទេបងស្រីខ្ញុំមើលថែខ្ញុំរាល់ថ្ងៃរាល់ថ្ងៃខ្ញុំសប្បាយចិត្តណាស់បងស្រីស្រឡាញ់ប្អូនណាឯតែលើអីសប្បាយចិត្តខ្ញុំខំប៉ុណ្ណាក៏មិនអីដែរខ្លាញ់ណាទេហេតុនេះទៅខ្ញុំចង់ឲ្យនាងបញ្ឈប់ការស្អប់បងស្រីនាងពេលនោះនាងនឹងបានប្រសើរខ្ញុំមិនព្រមលើកលែងឲ្យគាត់ទេចាត់ទុកថាដើម្បីខ្លួនឯងចុះត្រូវរស់នៅឲ្យបានល្អពីពេលនេះទៅព្រោះនាងមានឱកាសរស់នៅនាងអាចមានឱកាសស្គាល់ថាសុភមង្គលពិតវាយ៉ាងម៉េចលោកអីលោកអ៊ីលោកអ៊ីអរគុណច្រើនអោះការងារខ្ញុំប៉ុណ្ណោះម្នាក់ទីអោះលោកជីងលោកអ៊ីយ៉ាងម៉េចហើយល្អហើយដែលនៅទីនេះមិនងាយទេដែលយើងបបាយក្តីនេះបានរកផឹកអីបន្តិចទៅអោះមានការងារច្រើនត្រូវធ្វើទៀតពួកយើងមានឱកាសច្រើនដើម្បីធ្វើការជាមួយគ្នាស្គាល់គ្នាឲ្យបានច្បាស់ទៅនាងស្គាល់ខ្ញុំខ្ញុំស្គាល់នាងបានហើយចាំតែតងទៅគេតែបែបនេះហើយតាំងពីដើមមកអញ្ចឹងជើងទៅទីតែមានកន្លែងណាចង់ណែនាំទេមានកន្លែងមួយគឺសមដែរបានតែមិនគួរជឿទេរាល់ក្តីដែលយើងធ្វើជាមួយគ្នាសពតាពិបាកលើកមុនជាការពិសោធន៍នៅកន្លែងដាក់សាកសពលើកនេះជាការប៉ណ្ណឹងនឹងពេលវេលាបើស្រីមិនចាំបាច់ហៅដុកទ័រហ្វាន់មកជួយទេលោកជីងសរសើរពេកហើយខ្ញុំសង្ឃឹមថាលើអីនឹងបំភ្លេចអតីតកាលហើយចាប់ផ្ដើមជីវិតថ្មីពេលចេញមកក្រៅលោកមើលតែហត់ណាស់ចេញមិនបានគ្រប់គ្រាន់ណាស់អញ្ចឹងមានការងារត្រូវធ្វើមិនថាថ្ងៃឬយប់
តែប៉ុណ្ណឹងឯងខ្ញុំដឹងថាមិត្តរួមការងារឲ្យលោកថាអរ៉ុនមែនតែលោកត្រូវចេះថែខ្លួនខ្ញុំជួបរឿងក្តីច្រើនហើយស្លាប់ដោយសារការងារច្រើនពេកកុំនិយាយបែបហ្នឹងខ្លាចណាស់កុំបារម្ភខ្ញុំគ្រាន់តែសង្ឃឹមថាដៃគូខ្ញុំមានសុខភាពល្អទេអូខេអរគុណលោកទើហ្វាន់នាងក៏ដូចគ្នាអរគុណនាងចូលចិត្តជ្រៀងផ្ទាល់ទេចូលចិត្តចាំតិច成熟整句被谁躲藏尽力撥开只得迷雾与烟幕案在布局疑案线索被谁封锁查阅层层揭破流行里仍确凿无论这天真相未来天不会错要继续期望，信我信再怎隐藏做作，仍难被识破。